Chwngphrang tongmani yagulobo mwnak bai koboljak Sonamura hati. Jolijak tongkosong lukurok. Sonamura dolino naithok khlaiwi tonwi manliya Nogor Panchayat. Hor thwgwino mwnago koboljak Sonamura doli. Mwthakjak street light, jolijak baniya khainairok. Nainaidi chini mangpilio. কিন্তু আপনার দোকানের সামনে দেখতেছি লাইট জ্বলতাছে। কি বাজার কি যে স্ট্রিট লাইটগুলো কি জ্বলে না নাকি? স্ট্রিট লাইটগুলা যদিও অনেক দিন ধরে খারাপ হয়ে রয়েছে, তো এগুলা ঠিক করা হয় না। কিন্তু যদি এটি ঠিক করে দিত, বাজারটা একটু আলো থাকতো এবং ভালো হইতো। আবার যারা আমাদের বাজারের গার্ড আছে, ডিউটি করে, তারার লাগেও একটু সুবিধা হইতো, কারণ পুরা বাজারটাই অন্ধকার থাকে। আর তারাও কি করবো, গার্ডম্যানেরা অন্ধকারের লেগে কিছু দেখা যায় না। আর যে পরিমাণে চারিদিকে মানে চুরি হইতে আছে, তো আমার মতে যদি লাইটগুলা একটু ঠিক করে দেয়, মানে খুব ভালো হইতো আর কি। তো আপনার দোকানের সাথে যে আলোকিত দেখা যাচ্ছে, এটা কি আপনি নিজে লাগাইছেন? লাগানো, নিজে লাগানো লাইট, এটা আমি নিজে পার্সোনাল লাইট লাগাইছি। মানে আপনার দোকানের সামনেটাই আলোকিত, আর বাকিটা সব অন্ধকার? সব, পুরা বাজারের লাইটই অন্ধকার, কারণ স্ট্রিট লাইটগুলো এটি দুদিন পর পরে নষ্ট হয়ে যায়। আর এবার নষ্ট হয়েছে তো অনেক দিন হয়েছে, মানে ঠিক করা হয়নি। কি চাইবেন, যারা নগর পঞ্চায়েত দায়িত্বে রয়েছে তার কাছে কি বলবেন? মানে তার কাছে আবদার আর কি, যে এটা আমাদের এগুলা ঠিক করে দিলে একটু ভালো হইব, বাজারটা আলোকিত থাকলে আমাদের সুরক্ষা মানে মানে শহর তো অবশ্যই আলোকিত প্রয়োজন। থাকবো আর কি, ভালো লাগবে। ঠিক আছে। আজ অনেক দিন থেকে বাজারের মধ্যে এই পশ্চিম বাজার লাইটে, স্ট্রিট লাইটগুলো জ্বলে না। অনেক দিন হয়েছে, এরপরে কিছুর মধ্যে কিছুদিন আগে কাজ টাজ করাই গেছে, এরপরও তো এখনো অন্ধকার, এখনো জ্বলে না। যদি চুরি টুরি হয়, এটা দায়ভার কে নিবে? মানে আজকে অন্ধকার? আজকে অন্ধকার। মানে এখানে যে বাজার আছে, এটা বোঝা যায় না? না, বাজার আছে, এটা বোঝা যায় না। এখানে যদি দোকান চুরি হইতে পারে, মানে দোকান চুরি হইলে এটা দায়ভার কে নিব? মানে একদম অন্ধকার? একদম অন্ধকার। দেখেন, এখানে অন্ধকার হয়ে গেছে সম্পূর্ণ বাজার, পশ্চিম বাজারটাই অন্ধকার থাকে প্রায় সময়। আবার মধ্য বাজার ওখানে অন্ধকার পাইবেন, পুরো স্ট্রিট লাইট জ্বলে না। এটা তো নগর পঞ্চায়েতের, মানে, এলাকা, নগর পঞ্চায়েতের উচিত এগুলা ঠিক করার। তো কি বলবো, যারা দায়িত্বে আছে, তারা কি উদ্দেশ্যে কি কইবেন? তারারে বলার ছিল, যেমন এটি দেখাশোনা করে, বা যখন যে একটা মানুষের তার যদি তার দোকানে যদি চুরি হয়, তে কিভাবে চলবো? মানে অতি সত্বর যাতে লাইটটি ঠিক করে দেয় নাকি? অতি সত্বর যেন লাইটটি ঠিক করে দেয়, এটা চাই আর কি। Khulumkha, ang Rumi Murasing, hasteni joto kha gwnang lukurokno Buisu tai Goria terno rwgwi kha kaham tai khaphurma yapharo. Norokni bagwi tubui phaikha Swarna Akshay offer. O offer chengwi rwjakha 22nd April ni simi 3rd May jora. Swarna Kamal Jewellers hasteni joto lukurokni bagwi kaisa koktwma kaham tubui phaikha. Abo wngkha Swarna Kamal Jewellers norokni muchungtwi, chajaktwi, light weight ni kwbangma rangchakni manwi tubui phaikha. O offer o tongnai 25% off rangchakni making charges o, tei diamond o tongnai 100% off diamond ni making charges o. Teibo tongnai diamond paithani o bumper lucky draw aro tinta diamond ni ring, tei diamond ni exhibition bo tongnai. Akshay Tritiya ni bagwi joto lukurokno phaina bagwi kobokjao. Hambai. Hambai. Rajarshi College of Education and Skill tubui phaikha hasteni ma pharokni bagwi kothoma kaham tei rwng swrwngwi tongnai sikla siklirokni bagwibo kothoma kaham. Rajarshi College of Education and Skill o course rok tongnai Physics, Political Science, Chemistry, History, Mathematics, Philosophy, Zoology, Education, Kokborok, English, Geography, obo hai kwbangkuk course available tongo Rajarshi College of Education o. Obo bai simi thakliya Rajarshi College of Education and Skill. Teibo tongnai extra curricular activities, tei tongnai other skill sources, mushroom cultivation, medicinal mushroom, obo hai dal bidal kwbangkuk course tongnai only on Rajarshi College of Education o. Teibo tongnai free Wi-Fi campus, tongnai bus ni facilities, tongnai bwrwi rokni bagwi hostel bo. April talni simi chengkha tabuk admission. Rajarshi College of Education and Skill, Bagbari, Lembusora. Kokdukni bisingtwi norok kwrwngnani bagwi kokduk wngkha 9873673875, 8729801803. আপনার ধন সম্পদ সুখ সমৃদ্ধি অক্ষয় হোক। শুভ অক্ষয় তৃতীয়া বিশেষ অফার 23শে এপ্রিল থেকে 7ই মে 2025 পর্যন্ত। প্রতি গ্রাম সোনার গয়নার কেনাকাটায় 400 টাকার ছাড়, হীরের গয়নার মজুরিতে 100% ছাড়, রূপোর গয়নার মজুরিতে ও গ্রহরত্নের মূল্যে 20% ছাড়, 100% এক্সচেঞ্জ ভ্যালু পুরনো সোনার গয়নায়। মেগা ড্রতে রয়েছে তিনটি স্কুটি, প্রতি কেনাকাটায় নিশ্চিত উপহার। শর্তাবলী প্রযোজ্য। সবার সাদর আমন্ত্রণ। রাধাকৃষ্ণ জুয়েলারি, উষা বাজার, আগরতলা, ধর্মনগর, বিলোনিয়া ও উদয়পুর।